모닥불 부모교육 줌 클래스 1기에 오신 여러분을 환영합니다. 반갑습니다. 저는 사회를 맡은 이정란입니다. 모닥불 부모교육 줌 클래스 1기는 총 3회에 거쳐서 진행했습니다. 오늘은 그 마지막 세 번째 시간, 복음 육아를 위한 부모의 독서 순서입니다. 글로벌 리더들은 한결같이 독서의 중요성에 대해 입을 모으는데요. 창의성의 무수한 보물창고이자 삶의 건강한 즐거움인 독서. 여러분은 얼만큼 누리고 계신가요? 오늘 독서 강의를 진행해 주실 분은 챕톡학교 대표 코치이자 월간 기도수첩의 독서 칼럼니스트 안지용 코치님입니다. 비록 온라인상 모임이지만 뜨거운 박수로 맞이해 주세요. 안녕하세요. 화면 나오나요? 화면이 지금 공유가 안 되는데. 자, 다시 공유할게요. 됐어요. 화면 나오시죠? 네, 반갑습니다, 여러분. 자, 기도 짧게 하고 바로 시작하겠습니다. 하나님 아버지 감사합니다. 귀한 분들, 또 우리 귀한 부모님들과 함께 귀한 시간을 가지게 되었습니다. 비록 온라인으로 만나는 자리지만 주님께서 시공간을 초월하여서 성령으로 역사하여 주시고 함께 나누는 대화들이 하나님의 마음에 합당할 수 있는 대화들이 되게 하시고 후대들을 살리는 씨앗이 되는 대화들이 되게 하여 주시옵소서. 각자 모든 사람 위에 주님 성령으로 역사하여 주시옵소서. 예수 그리스도의 이름으로 기도드렸습니다. 아멘. 반갑습니다. 네, 바로 시작을 하겠습니다. 일단은 제목을 부모의 독서로 한번 잡아봤고요. 저희가 이제 첫 회잖아요. 그래서 이 첫 회가 계속 되었으면 해서 오늘은 약간 조금 총론적인 이야기들을 좀 드렸으면 좋겠다 싶어서 내용을 구성해 봤습니다. 성경 구절 먼저 하나 보고 시작하겠습니다. 잠언 22장 6절에 보면은 마땅히 행할 길을 아이에게 가르치라. 그리하면 늙어서도 그것을 떠나지 아니하리라 라고 이렇게 나와 있습니다. 마땅히 행해야 할 길이 뭘까요? 혹시 여러분들 생각나면 얘기 좀 해주시면 좋을 것 같아요. 그냥 일방적인 강의도 괜찮지만 참여하시고 싶으신 분들은 목소리로 얘기를 해주셔도 괜찮습니다. 성경에서는 이제 이 마땅히 행해야 할 길을 하나님을 사랑하는 길, 그리고 이웃을 사랑하는 길이 아닐까 저는 좀 생각을 해봤고요. 그래서 하나님을 사랑하는 길은 우리 아이들이 예배자로 자라는 것이고, 그리고 이웃을 사랑하는 길은 우리 아이들이 전도자로 자라는 것이 아닐까. 저는 이 성경 구절 보면서 그런 생각들을 한번 해봤습니다. 자, 그런 마땅히 자라야 할 아이들이 그 실상은 어떨까요? 아이들의 현실. 밑에 그림도 나와 있는데 예배를 잘 누리고 있나요? 요즘에 아이들을 보면은 예배를 조금 집중을 못하는 모습들을 많이 봅니다. 물론 예전에 저희 때도 아마 그랬을 것 같긴 한데 좀 집중을 못하는 모습들이 좀 많이 보이고요. 그리고 특별히 요즘에는 스마트폰이나 이런 것들 때문에 그걸 막 예배 시간에 하는 친구들도 있고, 그리고 예배 시간에 많이 자는 친구들도 많이 보게 되더라고요. 그리고 또 우리 아이들이 그럼 전도를 잘 하느냐라고 봤을 때 요즘 또 세상이 좀 그래서 그런지 모르겠는데 학교가 약간 예전하고 좀 달라진 것 같아요. 그래서 왕따를 당할까봐 전도하기 좀 힘든 그런 모습들도 보이는 것 같아요. 요즘 아이들이 장난이 아니더라고요. 학교 폭력이라든가 이런 문제도 있어서. 그다음에 이제 기도 누림은 잘 되느냐라고 봤을 때, 제가 막 이렇게 아이들을 만났을 때 막 기도를 이렇게 꾸준히 잘 하는 친구들을 별로 그렇게 본 적이 없는 것 같아요. 얼마 전에도 어떤 대학생한테 어떻게 지내? 이렇게 얘기하면서 기도 잘 돼? 이렇게 기도는 하고 있어? 이렇게 물었더니 저 막 웃기만 하더라고요. 제가 어릴 때도 그랬던 것 같고. 그러면 이제 세상에 나가서 사는데 이 세상을 복음적으로 잘 해석하고 있는가? 이런 질문을 또 던져보면 이렇게 잘하는 또 후대들이 그렇게 많은 것 같지는 않았습니다. 그렇다면 이제 우리 복음 가진 우리 교회를 다니는 우리 기독교 아이들이 서밋, 그러니까 정상이죠. 정상의 수준에는 그런 도달해 있는가? 세상 속에서도, 교회 속에서도 이런 것도 한번 저는 약간 좀 의문이더라고요.
저는 이제 아이들을 가르치는 일도 같이 하고 있는데, 영어를 가르치는데, 정말 공부를 많이 시키거든요. 불신자들, 특히 요즘에는 뭐, 신자, 불신자 할 거 없이 일요일 날, 주일 날 학원을 많이 해요. 그리고 대형 학원이고 큰 학원일수록 아이들이 일요일 날 수업을 해야 됩니다. 그러면 이제 예배가 아무래도, 네, 뭐 방해를 받겠죠. 특별히 요즘 같은 경우는 중간고사 기간이라서 교회를 다니기가 더 힘들죠. 그리고 코로나 시대라서 또 교회를 더 안 가게 되죠. 이렇게 막 면제부가 주어진 거죠. 공부하기 좋게. 그럼에도 불구하고 많은 아이들이 뭐 그렇게 세상적으로 성공을 하고 있는가라는 질문을 좀 해보면 그것도 아닌 것 같더라고요. 그리고 24시와 144. 이거는 하루가 24시라고 봤을 때 곱하기 6을 하면은 144시간이 나옵니다. 그리고 이제 일주일이죠. 저 24를 더하면은 168시간인데 일주일이 그 일주일에 168시간의 시간 동안 아이들은 세상에 있습니다. 그리고 교회를 가서 그나마 이제 복음적인 것들을 컨텐츠들을 접하는데 그것도 쉽지가 않죠. 요즘은 코로나로 가지도 못하고 코로나가 아니었더라도 아이들은 1시간 정도 예배 그리고 예배 끝나고 나면 선생님과 공과 공부하는 정도 시간 말고는 이 복음을 뭐 깊이 있게 집중할 수 있는 시간들이 사실은 많이 부족합니다. 많은 시간에 노출되면 그것이 사람의 마음속에 남거든요. 그래서 하나님의 말씀보다는 어떻게 보면 세상적인 것들이 아이들에게 훨씬 더 강력하게 이렇게 작용하고 있지 않은가 그런 생각들을 한번 해봤습니다. 세상은 문화의 홍수입니다. 요즘에는 특히나 너무나 재미난 것들이 많아요. 얼마 전에 지인분께서 인사 테스트라는 걸 보내줘가지고 했는데 너무 막 어렵더라고요. 그러니까 무슨 말인지 모르는 게 너무 많은 거예요. 그래도 막 찍어가지고 점수는 나왔는데, 막 이런 게 세상에 요즘 애들이 이런 걸 하는구나, 이런 말을 쓰는구나, 라는 생각을 하면서, 야, 정말 다르다. 저희 어렸을 때랑은 너무 다르다. 그리고 재밌는 컨텐츠들, 자극적인 컨텐츠들이 너무 많습니다. 틱톡 같은 걸 예를 들면은, 틱톡 같은 경우는 뭐 엄청 짧은 영상으로 아이들에게 재미를 주는 거잖아요. 그런 것들을 이렇게 계속 보면서 아이들은 자극을 계속 받는 거죠. 그런데 그 속에는 복음적인 문화들이 없고 세상적인 것들이 계속 그 아이들한테 들어가고 있지는 않은가. 그래서 저희는 노아가 방주를 만들었던 것처럼 이 문화의 홍수 속에서 우리 자라날 후대들을 위해서 이 복음적인 컨텐츠들을 만들어서 방주를 만들어야 되는 것이 우리 부모들의 사명이 아닌가라는 생각을 요즘 해보고 있습니다. 질문을 하나 드리겠습니다. 여러분, 세계관이란 얘기를 많이 들어보셨을 텐데요. 세계관은 무엇이 세계관일까요? 세계관? 세계관은 뭘까요? 혹시나 뭐 이렇게 아시는 분은 채팅이라도 답해 주셔도 좋습니다. 아무도 답이 없으시네. 네, 세계관은 안경이 아닐까라는 생각을 해봤습니다. 우리가 이 세계관이라는 것 자체가 생각이거든요. 관점이라고 부를 수도 있고 어떤 기준을 가지고 관점을 가지고 세상을 바라보느냐. 그러니까 노란 안경을 쓰면 세상이 노랗게 보이고 빨간 안경을 쓰면 세상이 빨갛게 보이잖아요. 그런 것처럼 세상에는 이 세계를 바라보는 관점이 있습니다. 어디에 가치를 두느냐, 무엇이 중요하냐, 무엇을 위해 살 것이냐 이런 것들이 다 세계관에서 나온다고 저는 생각을 하거든요. 근데 세상은요, 우리 아이들한테 어떤 세계관을 말해주냐면요. 창조자는 없다고 가리킵니다. 지금 학교에서 이제 우리 아이들이 배우게 되는 것은 진화론에 입각을 했고, 단순 진화론을 넘어서 우주가 빅뱅에서 시작되었고, 그 모든 것은 물질 중심이다. 물질이 있었기 때문에 모든 것이 만들어졌다라는 유물론적 사고관을 가지고 아이들을 가르칩니다. 그런 결론이 나오기 때문에 인생의 주인은 나일 수밖에 없습니다. 왜냐하면 신이 없거든요. 우리는 창조된 존재가 아니라 그냥 우연히 존재하는 존재이기 때문에 나 중심인 거고, 그리고 내가 행복해야 내가 뭐 모든 것이 다 중요한 거죠. 그래서 세상에서는 우리 아이들 이렇게 가르칩니다. 지금 고등학교에 보면 아이들이 한 반 정도는 수업을 듣고 반 정도는 수업을 안 들어요. 그 반은 이제 엎어져서 자거든요. 그 학교마다 다르긴 하지만. 그게 왜 그런 거냐면은 이제 공부 포기한 친구들은 그렇게 하는 거고 나머지 친구들은 또 대학을 위해서 정말 스트레스 받아가면서 살고 있죠. 왜요? 성공해서 행복하게 살려고요. 그리고 세상에서는요, 절대 진리 없다고 가르칩니다. 왜냐? 모든 것은 다 그냥 우연히 만들어졌고,
동물과 인간의 차이는 없거든요. 이게 다 진화를 한 거기 때문에 거슬러 올라가면은 사람이 나오는 것이 아니라 무슨 단세포 생물이 나오는 거예요. 그런 사고관으로 가르치기 때문에 가치관 같은 것도 없습니다. 이 말이 조금 심하게 들릴지도 모르는데 윤리 같은 것도 사실은 허구의 것이에요. 근데 이 말을 최근에 한 사람이 있어요. 누가 그랬냐면은 그 인권이나 이런 것도 다 허구다, 가짜다라고 한 사람이 그 사피엔스라는 책을 지은 유발 하라리라는 그 학자가, 교수님이 그렇게 얘기를 했어요. 근데 저는 그 책 읽으면서 무신론자로서 당연한 결론이 아닌가라는 생각이 들었습니다. 그래서 생명의 존엄성이나 이런 것들도 그런 관점에서 보면은 별로 중요한 게 아닌 거죠. 왜냐면 다 똑같으니까요. 그래서 이런 것들에 대해서 좀 자기들이 생각해도 이거는 답이 없거든요. 네, 그래서 종교적인 규범 같은 것들을 만들어서 좀 도움을 받으려고 애를 쓰고 있죠. 결론적으로 세상의 관점은 진화론입니다. 무에서 뮤가 나온 거죠. 모든 것은 뭐 동물이나 인간이나 똑같다라는 겁니다. 지금 막 아이들에게 이제 막 여러 가지 아이들에 영향을 끼치고 있는 이론들은 전부 다 이런 곳에서 영향이 나왔다고 생각하시면 되고요. 그리고 뭐 영혼이나 이런 거 존재 없습니다. 그래서 인생은 죽으면 끝이기 때문에 의미가 없고, 그래서 욜로입니다. 지금 즐기면 되는 거죠. 지금 내가 돈 많고 내가 잘나서 뭐 누군가를 지배할 수 있고 뭐 이러면 장땡인 거예요. 인기 있으면. 그리고 이제 세상은 수평 문화를 강조합니다. 이게 뭔지는 조금 이따 말씀드릴게요. 결론적으로 따지고 보면은 세상이 말하는 세계는 창세기 3장, 6장, 11장의 세계입니다. 창세기 3장에서 사단이 하와한테 그러잖아요. 네가 이 선악과를 먹으면 하나님처럼 될 거야. 네가 신이 될 거야. 네가 주인이 될 거야 라고 속였잖아요. 그리고 창세기 6장에서 사람들이 하나님보다 물질을 사랑했고 세상을 사랑했었습니다. 그리고 창세기 11장에서 우리의 명예, 우리의 이름을 내자라고 해서 바벨탑을 쌓았죠. 그 창세기에 나왔던 이 문제들은 세상에서 가장 중요하게 생각하는 겁니다. 우리 아이들은 이런 현실 속에 있어요. 그래서 우리가 부모들이 이 부분을 좀 잘 이해를 하고 대비를 해야 됩니다. 수평 문화에 대해서 말씀드리겠습니다. 이거는 이제 좀 이따 소개해드릴 책에서 나온 내용이니까요. 한번 읽어보면 수평 문화는 깊은 사상이 없는 표면에 나타난 문화이며 이를 표면 문화라고 합니다. 수평 문화는 일시적이면서 인간의 외형적인 눈에 보여지고 만져지는 형이하학적인 가치들입니다. 즉, 뭐 아주 뭐랄까 감각적인 것들이죠. 눈에 보이는 거, 만져지는 거, 이런 것들이죠. 예를 들면 물질, 권력, 명예, 성, IQ 위주의 교육과 과학, 외형적인 생김새나 즉 유행과 청바지 문화, 그리고 뭐 햄버거 문화 등 전통적인 가치보다는 일시적인 만족과 쾌락을 위해 만들어졌다가 실증이 나면 곧 다른 것으로 항상 바뀌는 문화입니다. 그러니까 유행이라고 생각하시면 돼요. 어떤 기술이라고 생각하셔도 돼요. 계속 발전을 하면서 유행이 바뀌면서 세련되어지기도 하고 없어지고 자꾸 사라지죠. 근데 이런 문화들이 좋은 거죠. 뭐 나쁘다고만 할 수는 없어요. 발전하는 거니까. 더 좋아지는 거니까요. 그런데 문제가 있습니다. 이 책에서 나온 거예요. IQ는 아버지, EQ는 어머니 몫이다. 현용수 박사님이 지으신 책이고요. 이 책은 추천드립니다. 수평 문화를 철학적인 견해로는 인간의 외형적인 가치라고 말할 수 있다. 이는 땅의 것에 가치를 두는 것이다. 이러한 수평 문화는 미국처럼 선진국일수록 강하다. 육신을 고도로 자극하는 음악, TV, 태페오락 등이 만연하기 때문이다. 유대인 랍비들도 다른 나라에 거주할 때보다 미국에서 자녀 교육이 더 힘들다고 토로한다. 따라서 인간이 수평 문화에 물들게 되면 수직 문화를 잃어버리게 된다. 수직 문화를 잃게 되면 1세대와 2세대 사이에 세대 차이가 생길 수밖에 없다. 많은 그 기독교 가정에서 신앙이 전수가 되고 있지 않다라는 얘기들을 되게 많이 듣게 됩니다. 반대로 유대인들이나 심지어 이슬람권 같은 경우에는 그 자녀들한테 신앙이 전수가 돼요. 그 차이가 뭘까 생각을 해봤더니 이 수평 문화가 너무나 강하면은 세대 차이가 생깁니다. 할아버지와 뭐 손녀가 같은 문화를 공유할 수가 없잖아요. 어린아이들은 그들이 쓰는 문화가 있고 어른은 어른이 쓰는 문화가 있고 그건 다 시간이 지나면서 변하는 거잖아요. 그렇기 때문에 이 세대 간의 소통이 끊어져 버리게 됩니다. 세대 간의 소통이 끊어져 버리면 신앙이 전수될 수 있는 환경도 사라져 버리게 되는 거죠. 점점점 개인화가 되어지고 있고 우리 아이들이 부모님과 깊은 대화를 나눌 수 없고 함께 뭐 기도하거나 예배를 드리거나 이런 시간들이 사라집니다. 거기에는 뭐 다양한 문화도 있을 것이고
또 성공을 향한 뭐 공부나 이런 여러 가지 학원이나 이런 것들도 있겠죠. 점점 아이들은 부모님과 함께하는 시간이 줄고 할아버지, 할머니와 함께하는 시간이 줄게 됩니다.